ช่วงนี้ก็จะเป็นช่วงบุญกฐิน แต่ละวัดเพิ่นก็สิมีบุญกฐินกัน และเพิ่นก็สิมีโรงทานนำ ยามมีโรงทานน้ำส้มเกล็ดหิมะของยายวิก็สิขายดีเป็นพิเศษเลย เฮาก็สิมีการผลิตน้ำส้มเกล็ดหิมะเกือบซุมื้อ บุญกฐินก็สิมีหลังออกพรรษาแค่เดือนเดียว ช่วงภายใน 1 เดือนนี่เพิ่นก็สิสั่งน้ำส้มเกล็ดหิมะยายวิหลายๆ น้ำส้มเกล็ดหิมะเวลาเฮาเอาไปทานนี่มันสิสำบายจ้า คนก็เลยนิยมเอาไป มันเป็นแก้วอยู่เนาะ เวลาเฮาหยิบทานไปนี่มันก็สะดวกสบาย เฮาบ่ต้องมาปรุงแต่งอีก และมันก็บ่เฮ็ดให้เปื้อนมือนำ คนก็เลยนิยมเอาน้ำส้มเกล็ดหิมะนี่ไปเฮ็ดโรงทาน สำหรับคนที่บ่มีเวลาว่างมันก็สิเหมาะขนาดเลยจ้า น้ำส้มเกล็ดหิมะของยายวิก็สิมีหลายสีหลายรสชาติ ทั้งหมดจะเป็นน้ำผลไม้ ที่เป็นแก้วเป็นสีนี่เฮาก็สิซื้อหัวเชื้อจากร้านค้ามาทำ ส่วนที่เป็นน้ำส้มนี่จะเป็นน้ำส้มแท้จ้า เป็นน้ำส้มที่ยายวิผสมหัวเชื้อเอง แล้วก็สิเป็นบักส้มเขียวหวานสดเลย ตอนที่เฮ็ดใหม่ๆ ขายดีดีจ้ะทุกคน แต่ตอนนี้หั้นอยู่โตแล้ว น้ำส้มเกล็ดหิมะยายวิทำมานานแล้วจ้ะทุกคน น่าจะถึง 10 ปีแล้วมั้ง ทำไปเรื่อยๆ จ้ะทุกคน บ่ได้ซีเรียสอีหยังหลาย ทำนานๆ เข้ามันก็ขายตัวของมันเองจ้า เฮาบ่ต้องไปยุ่งยากอีหยังกับมันเลยเนาะ มันก็ขายตัวของมันเองไป เวลาคนอยากได้เพิ่นก็โทรมาสั่งเอาจ้า แล้วก็ปากต่อปากไปเรื่อยๆ เอา ลืมบอกราคาจ้า ราคาแก้วละ 3 บาท 50 หนึ่งลังบรรจุได้ 100 แก้ว เป็นราคา 350 บาทเท่านั้นเองจ้า เวลามีคนงานมาทำงาน เฮาก็เลี้ยงข้าวเลี้ยงน้ำเพิ่นพร้อม ไปเบิ่งอีตาเวนลาวเฮ็ดหยังให้คนงานกินน้อมื้อนี้ ลาวบอกว่าลาวสิอ่อมม้ามหมูใส่ใบชะพู ใบชะพูหรือใบอีเลิศบ้านเฮานี่แหละ แล้วก็สิมีผัดเผ็ดใส่หมูสามชั้นด้วยจ้า อ่อมบ้านยายวิก็สิใส่ข้าวเบือนำเนาะ แล้วก็สิตำข้าวเบือใส่เครื่องจ้า บ่ว่าสิเป็นพริก ตะไคร้ แล้วก็หอมแดง แล้วก็สิมีใบมะกรูดนำจ้า ยกหม้อตั้งไฟเสร็จแล้ว แล้วก็เอาหมูลงไปลวนให้สุกซะก่อน ลวนจนมันได้ที่จ้าทุกคน แล้วก็ปรุงรสด้วยชูรส แล้วก็น้ำปลาร้าเท่านั้นจ้า ถ้าแม่นมันขาดเค็ม เฮาก็สิเอาเกลือเหยาะลงไปจักหน่อย เสร็จเรียบร้อยแล้วก็ตามด้วยผักจ้าทุกคน ผักที่สุกยากๆ คือบักเขือ เฮาก็เอาลงไปก่อนเนาะ เอาผักที่สุกยากๆ ลงไปแล้ว แล้วก็ปรุงรสเสร็จเรียบร้อยแล้วเนาะ ตั้งไฟสักพัก รอให้บักเขือสุกซะก่อนเนาะ แล้วเฮาก็ซิมเบิ่งว่ามันได้ที่หรือยัง อ่อมม้ามต้องใส่ผักอีเลิศเท่านั้นถึงจะเข้ากัน สุดท้ายเฮาก็เอาผักอีเลิศของเฮาลงไปจ้าทุกคน เวลาเฮาใส่ผักอีเลิศลงไป กลิ่นมันก็สิหอมหอม แล้วมันสิเข้ากันกับม้ามขนาดเลยจ้า แกงอ่อมม้ามใส่ผักอีเลิศก็เสร็จเรียบร้อยจ้าทุกคน ต่อไปก็สิเฮ็ดผัดเผ็ดหมูสามชั้น เอาเร่งข้าวตาเวท ใกล้จะเที่ยงแล้วนะ จักหน่อยคนงานเพิ่นก็มากินข้าวแล้วจ้า เมนูต่อไปตาเวทเพิ่นก็สิผัดหมูสามชั้น ผัดเผ็ดหมูสามชั้นใส่มะเขือเปราะ ผัดเผ็ดหมูสามชั้นนะ บ่แม่นผัดเผ็ดหมูป่าเด้อ แต่ว่าอีตาเวทลาวมักคิดตัวว่าเป็นผัดเผ็ดหมูป่าตลอด ผัดเผ็ดหมูสามชั้นใส่พริกแกงไต พี่น้องเอ้ย เผ็ดเป็นตาหน่ายค่ะ ตาเวทเพิ่นก็เร่งมือข้าวจ้า ส่วนคนงานตอนนี้ก็ทยอยออกมากินข้าวแล้ว วันนี้ผัดเผ็ดตาเวทใส่ใบกะเพราแทนใบโหระพา ใบโหระพาบ่มีใส่ใบกะเพราแทนก็ได้เนาะ รสชาติแฮ่งจี๊ดจ๊าดเข้าไปใหญ่จ้าทุกคน เผ็ดตื่มกันไปเลย อร่อยจนจำสูตรไม่ได้พุ้นละ กับข้าวเสร็จทันคนงานพอดีจ้าทุกคน คนงานเพิ่นก็หิวข้าวแล้ว ก็จะเป็นลักษณะนี้ประจำจ้า เวลามีคนงานมาทำงาน เฮาก็สิเลี้ยงข้าวเลี้ยงน้ำเพิ่นประจำ บ่ให้อดให้อยาก กับข้าวนี่สิมีสองถึงสามอย่างตลอดเลย ส่วนอันนี้หมกขี้ปลามื้อเช้านี้ยายวิหมกเอง หมกขี้ปลานิลนี่แซ่บๆ เด้อจ้าทุกคน เป็นเมนูประจำบ้านของยายวิไปแล้ว ขอตัวแค่นี้ก่อนเด้อจ้า บ๊ายบาย